ގަސްރުކު މަލަފެވޭ ރީތި މީ ގައިމުހީ ހަމަޖެހޭ މީ. މެލަންނާ ކިއުކަމްބާ ދޯ؟ މި ފަޅީގެ މެލަން ދޯ؟ މެލަން އަދި ކަނޑާކަށް ނުވޭ ދޯ؟ މެލަންނާ ކިއުކަމްބާޔާ މި ހަމަ ވަރަށް ކްލީން ފާމެއް މީގެ. އައިވެސް ނުވެ ހަޑި. އެ މިހާރު ތި ގަސްތަކަށް ތަދުވެދާނެ ތި އުޅެނީ. އޮހޮ، ދެން ހަމަ މާބޮޑަށް ގައިގަ ޖެހުނީ ކަހާތީ ދެން. އަދި ތިހެން ގަހުގަ ޖެހޭ ދެސް ގަހަކަށް ނުވާނެ ދޯ ގޮތެއް. އާ، ވަދެ. މާސް އެންމެ ކުރާ ހިތްވާކަން ތި ކިއުކަމްބާ ކެނޑު. ހައްދާ ހިތެއް ނުވޭ ދޯ. އެ މަސައްކަތެއް ވިޔަ ދޯ. އެ މަސައްކަތެއް. އެ މަސައްކަތެއް. އަދި މިހިރީ ހަމަ އެކީގަ އިންދި. ބާސާ ވަރަށް ދަށް. ބާސާ ކަނޑަން ނުފެށޭ. ބާސާއޭ؟ މީރި، މީރި ބާސާ ތަންކޮޅެއް ކުދިވާނެ. މީރި. މި ފަރާތުން މި ބާސާ ކަނބާ. މި ފަޅި. ދެން މި ބާސާ، އެ ބާސާ ނުވާތޭ. ބާސާއަކީ. އެގޮތަށް ކަންނޭނގެ ދީފައި އިންނަ ނަމަކީ. ރިޗެސްއަކީ އަސްލު ވަރަށް މީރު ކިއުކަމްބާއެއް ވަރަށް. މީ ކީކޭ ބުނާނީ؟ ކީކޭ ތި ކިޔާ ކިޔަންޖެހޭނީ ރަހައެއް ފްލޭވަރ. ރަހައެއް. އޯއި. ރިޗެސްގަ ބާސާ ކުރެ. ދެން މިހާރު މިތާ މަތީގަ ކުދި ކުދި ކިއުކަމްބާތަކެއް މީރު. ވައިކަރަދޫގަ މިހާރު ފަށައިގެން އުޅޭ މުޅިން އަލެއްނު. ވަރަށް ގިނަ މީހުން މިގޮތަށް އެޓެމްޕްޓް ކޮށްފައި މި މިހާރު އަނެއްކާވެސް މިކާ ވަރަށް ބައިވަރު ގްރީން ހައުސްތައް މިތާ ކައިރި އެބަހުރި. ދެން މި ވަރަށް ސަސްޓެއިނަބަލް އަނެއްކާ ވަރަށް މި ކްލީންކޮށް ކުރެވޭ ކަމެއް. އެހެން އަސްލު ދަނޑުވެރިކަން ކުރާއިރު އަސްލު ކުދި ރަށްތަކުގަ ލޭންޑް މަދުއިރު އަހަރުމެންނަށް ކްރޮޕް ރޮޓޭޝަން ވެސް ނުކުރެވޭނެ ދޯ. އެހެން ކްރޮޕް ރޮޓޭޝަން ނުކުރެވޭއިރު އަސްލު ކަނޑާފަ ގޮތެއް ހަން ޖެހޭ ތި އައްސަން އަދު. ކަނބާ ތިބުނީ. ކަނބާކޮޅު ޖެހޭނެ ރީތިކޮށް ދޮވެ ސާފުކޮށްލާ. މާކެޓަށް ނެރެން ތައްޔާރު ކޮށްލަން ޖެހޭނެ ދޯ. ކިޔާ ކޮންކާ ކިއުކަމްބާ މީ؟ މިހާރު މި ކަނޑަނީ ރިޗެސް ދޯ؟ އާ، ތީކެ މީރު ވައްތަރު ދޯ ތީ. ތީތި މާކެޓު ކިހާވަރަކަށް އުޅެނީ؟ 40 ކިލޯ. 40 ކިލޯ ކަނޑަ ވިއްކޭނެ. 40 ކިލޯ ގަންނަނީ މިހާރު. މިހާރު ވިއްކަނީ 40. ފިހާރަ ވިއްކަން ހުންނާނީ 40. ހޯލްސޭލްކޮށް މިދަނީ 30 ވަރަކަށް. ދެން ކައިވަނަ ވިއްކޭތަ ވެއްޗި؟ ވިއްކޭ. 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 ނުލިބި މިހާރު ވެސް މަދު. މިހާރު މާދަމޭ ބޭނުމޭ އެބަ 35 ކިލޯ. މިތަނުން 35 ކިލޯ ލިބޭނެ. ނުލިބޭ މިއަދަކު. ނުކެނޑޭ. ދޮންވެލި ތުނޑިމަތިން ދޫނިދޭ. ގާތްގަނޑަކަށް ގަހަކުން 5 ކިލޯ ވަރު ލިބެންޏާ ހައި. އެއީ ވަރަށް، ވަރަށް، ވަރަށް ބޮޑު އެމައުންޓެއް އަސްލު. މިތާ ގާތްގަނޑަކަށް މީ ދެގަސް. އޭގެ މާނައަކީ މީގެ ދެގަހުން އަހަރުންނަށް ލިބޭނެ އަނެއް 10 ކިލޯ. އެހެން 10 ގުނަ ކުރަން 35 ވަރަށް ބޮޑު އެއްޗެއް އެއީ. މީގެ ފުލް ދަނޑަކުން މަހެއްގެ މައްޗަށް ގާތްގަނޑަކަށް މީ އެންމެ މަދުވެގެން 40,000 ރުފިޔާ ނުހޯދޭނެ އެއްވެސް ގޮތެއް ނީންނާނެ އަސްލު. 270 ދެ ކިއުކަމްބާ ގަސް. ދެ ގަސް. ދެ ކިއުކަމްބާ ތާ ހަމައެކަނި؟ ނޫނޭ، އެ ހަމައެކަނި ކިއުކަމްބާ ވެޔޮ. ހަމައެކަނި ކިއުކަމްބާ އިންނާނެ 270. އެހެން ވެއްޖިޔާ 270 ވެއްޖިޔާ ހާދަ ބައިވަރެއް ލިބޭނެ. އެންމެ ބުރަ މަސައްކަތް މީގެ އުނދަގޫ ކަމަކީ. މީގެ އެންމެ އުނދަގޫ ކަމަކީ ގަސްތައް މައްޗަށް އެޅުމުން. ގަސްތައް އެލުވާ ބެލެހެއްޓުން. ކޮންމެ ދުވަހަކު ގާތްގަނޑަކަށް ކިހާ ވަގުތެއް އަސްލު މަސައްކަތް ކުރަން ޖެހޭ؟ އެކަމަކު އެކަކު އެކަނި އުޅެން ވެއްޖިއްޔާ މިތަނު ތެރޭގަ ހަމަ 2 ގަޑިއެއްހާއިރު ހޭދަކޮށް. 2 ގަޑިއެއް އެއްވެސް. އަހަރުމެން 7 ގަޑިއިރު 8 ގަޑިއިރު އޮފީސް ދުވަހު އުޅެނީ. 1000 ރުފިޔާ. ރަނގަޅޭ، އެކަމަ އެ މަސު މީހުން މިހާރު މިސާލަކަށް މި ވަގުތު ސްޕެންޑް ކުރަނީ އޮފީސްތަކުގަޔާ އެކި ކަންކަމުގަ މާ ސަޅި ކަމަކަށް ވެގެން، ވަގުތު އޮފީހަށް ނުދާހެރި ކިޔާ ނުކަމަށް. ޕޮއިންޓަކީ މިސާލަކަށް މިކަހަލަ ތާކު ދުވާލެއްގެ މައްޗަށް ފުލް ޓައިމް 6 ގަޑިއިރު އުޅެއްޖިޔާ އެއީ އެއްވެސް ކަމެއް ނޫނެއްނު މިކަހަލަ ބަލާލާ. 6 ގަޑިއެއްހާއިރު އުޅެނިކޮށް ދޯ؟ ފުލުކޮށް ކުރަނީ ވިއްޔާ މޭ އެކަކު އެކަންޏަށް މީގަ ހަމަ ފުލުކޮށް، ހަމަ ވަޒީފާ އުސޫލުން ފުލުކޮށް ކުރާ ކަމަށް ވަނީ މީގަ ތިން ގެ ބެލެހެއްޓޭ. އެކަކަށް؟ އެކަކަށް. އެހެން ވެއްޖާ ގާތްގަނޑަކަށް މަހެއްގެ ލައްކައެއް ނޫން. މައްސަލަ ނޫން. މައްސަލަ ނޫން. އޭނަ ބެލެހެއްޓޭނެ ތިން ގެ. އެ މިސާލަކަށް އެ 1 ލައްކަ ރުފިޔާގެ އަނެކަށް ލިބޭނެ މަހެއްގަ. މިބުނީ މިސާލަކަށް މި ޖޮބެއްގަ ފުލުކޮށް މަސައްކަތް ކުރާ ގޮތަށް މަސައްކަތް ކުރަން އުޅެއްޖިއްޔާ މި ހަމަ. އަސްލު އަޅުގަނޑުމެން ހަމަ އަހަރުން ވަރަށް މުހިންމު އަސްލު މީހުންނަށް އެކަން މި ކިތަންމެ ވަރަކަށް ކިއުކަމްބާ ހެދިޔަސް ކިއުކަމްބާ ހަމަ ވިކޭނެ. ވިކޭ. ފުރަތަމަ ކޮޅުގަ ފެށިއިރުގަ ނުވިކޭނެ ކަމަށް ހީކޮށްގެން އުޅުނީ. ވިކޭނެ، ވިކޭނެ. ދެން އެކަމަކު ކިއުކަމްބާ މިހާރު މިއޮތީ ނުލިބޭ. ރީއްޗަށް ހަދާފަ ހުރި ދަނޑެއްގަ މިހިރީ ވައިކަރަދޫގަ. އަހަރުންގެ ޒުނޭނައްތަގެ ފާމް މީ. ދެން މީގަ މިހިރީ އަނެއް މި މެލަންނާ ދެން އެހެރީ ކިއުކަމްބާ އިނގޭ. ދެން އަސްލު މިރަށުގަ ހަމަ އަނެއްހެން ބުނާނަމަ ޒީރޯ ޕްރައިވެޓް ސެކްޓާ، އެއްވެސް ޖޮބެއް ނުހުންނާ ޕްރައިވެޓް ސެކްޓާގެ. އަނެއް މި މީހުންނަ މަސައްކަތް ކުރެވޭނެ ކަހަލަ އިނގޭ. އެހެން ސަރުކާރުގެ މިހުންނަ ވަޒީފާތައް އެކަނި މިހުންނަނީ އަނެއް ވަޒީފާއަކަށް. ދެން އެހެންވާތީ މީހުންނަށް ވަރަށް އުނދަގޫ މިތަންތާ ދިރިއުޅެން. ދެން ހަމަ މިކަހަލަ އޮޕޮޗުނިޓީސްތަކީ މިކަހަލަ ކަންކަމަކީ އަސްލު އަހަރުމެންނަށް މި ވަރަށް އަސްލު ރަނގަޅު ކަންކަން އަހަރުމެންނަށް ކުރެވޭނެ. ގާތްގަނޑަކަށް މިކަހަލަ ތާކުން ފުލް ޓައިމްގަ މީހަކު އުޅެއްޖިޔާ އަނެއް މި މިހާރު މި ހިސާބަށް ބަލާފިޔާ އިއްޔެގެ ހާވެސްޓަށް އަހަރެން ބަލާލިއިރު ގާތްގަނޑަކަށް މަހެއްގަ މައްޗަށް 40، 50 ހާސް ރުފިޔާ ޖެހެން ފުލް ޓައިމް މީގެ އެއްގެއެއްގަ އުޅެއްޖިޔާ އިނގޭ. އެ މީ ވަރަށް ބޮޑު ހަމަ މުސާރައެއް. އެހެންވީމަ މި އޮޕޮޗުނިޓީ އެންމެނަށް ނުލިބޭ ސަބަބަކީ ފަންޑިންއާ އެކަހަލަ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މީގެ ފަންޑިން އަސްލު އަނެއް އާންމު ރައްޔިތުންނަށް އީޒީ ގޮތަކަށް ލިބިއްޖެއްޔާ އަސްލު މީ ވަރަށް ރަނގަޅު ކަމެއް. ދެން މާ ބައިވަރު ޓްރޭނިންތަކެއް ވެސް މި ހަދާކަށް ނުޖެހޭ. ދެން މި މީހުންނަކީ ހަމަ ބޮޑަށް ހަމަ ސެލްފް ލާން މީހުން، ހަމަ ވަރަށް ކްލީންކޮށް މިހިރީ. ދެން މިދޭތެރޭ މަތި ކިއުކަމްބާ މި ދެން ވަރަށް މައްޗަށް ހަމަ މިތާ އެބަ އަރާ ކިއުކަމްބާތަކާ އެއްޗެހި. ދެން މިހާރު އިއްޔެއާ މިއަދާ ހާވެސްޓް ކުރި ގާތްގަނޑަކަށް ކޮންމެ ދުވަހަކު އަސްލު މި ހާވެސްޓް ކުރަން އެބަ ލިބޭ. ހަމަ ކޮންމެ ދުވަހަކުވެސް އަސްލު ރަށްތަކުގަ އިޤްތިޞާދީ ގޮތުން ހަރަކާތްތެރި މީހުންނަށް ވެވޭނީ ކޮންމެސް ކަހަލަ އެއްކަލަ މި ފަންޑެއް ނުވަތަ މި އިންޓްރެސްޓް ނުހުންނަ ކަހަލަ ލޯނެއް ދީގެން. ވާގޮތަކީ މިތަންތަނުގަ މި އެކޮނޮމިކަލް އެކްޓިވިޓީއެއް ނެތް ތަނުގަ މީހުންނަށް އަނެއްހެން ލާރި ހޯދޭނެ ގޮތްތައް ނެތީމަ މާ ބައިވަރު ސޭވިންއެއް އަސްލު ނުއެއް ހުރޭ. އެ މީހުން އަތުގަ މުޅިން ވެސް ހުންނަނީ އެއްކަ އެ މީހުން ސޭވް ކޮށްފަ ހުންނަ މި ވަރަށް ގިނަ ރަށްތަކުގަ މި ކަހަލަ މި ފާމިން ކަންކަން ކުރާ. އަނެއްކާ ފުލީ އޯގާނިކް މި ހަމަ އެންޑް ފުލީ އޮޓޮމެޓިކް ފާމެއް. މި ފެން ޖަހާކަށް ނުޖެހޭ، ފެން އަމިއްލައަށް މި ޖެހެނީ. ބޭސްވެސް ހަމަ ދޭން ޖެހޭ ވަރަށް އަމިއްލައަށް މި ޖެހެނީ. މިހިރީ ކިއުކަމްބާ ހައްދާފަ ދޭރަކަށް ބައިވަރު އެކޮޅާ ޖެހެންދެން މިހިރީ ހަމަ މިހިން ކޮންމެ ހޮޅިލައިންނެއް މިހިރީ އައިސް މިތަނަށް ހަމަ އޮޓޯ ފުލީ ހަމަ ޑްރިޕް އިރިގޭޝަން ސިސްޓަމެއް ލާފަ މިހިރީ. ދެން މިކަން ކުރިއިރު އަޅުގަނޑު ފާހަގަކުރުނު ކަމަކީ، ފުދޭވަރަކަށް ހަރަދު ކުޑަކުރުމަށްޓަކާ، މި މަސައްކަތުގެ އަގު ކުޑަކުރުމަށްޓަކާ ކޮމިއުނިޓީއެއް ގޮތަށް މީތި ވޯކް ކުރި. ކޮންމެ މީހެއްގެ ވެސް ހަމަ އަނެއް މި ކޮންމެ މީހަކު ވެސް އެމީހެއްގެ އަނެއް މި ފާމް އަޅަން އަންނައިރު މި ދަނޑުތައް ހަދާ ހުރިހާ އެންމެން އާދެ. ގާތްގަނޑަކަށް މިރަށުގަ މި ހިސާބުގަ މިހާރު އެބަ މީގަ ހަތަރު ވަރަކަށް އަނެއް މި ގެ އަޅާފަ. ހަމަ ހުރިހާ ގޭގެ އެއްޗެހި ހައްދާފަ ހުރީ. މީ މިހާރު ފުރަތަމަ ހާވެސްޓް މި ދަނޑުގެ. އެހެމަ މި ކަހަލަ އިޤްތިޞާދީކޮށް ހަމަ އެއްކޮށް މިތާ އެތެރޭ މި އެއްވަރަކަށް ހުރިހާ ގަހަކަށް އެއްވަރަކަށް ބޭސް މި ޖަހާނެ. ދެން މީ ހަމަ އަނެއްހެން ރާއްޖޭގަ މި އާ ކަމެއް ނޫން އިނގޭ. ހަމަ ވަރަށް ގިނައިން ކުރާ ކަމެއް. އަޅުގަނޑުވެސް މި ބޮޑަށް މި ފާހަގަކޮށްލަނީ މިފަދަ ރަށްރަށުގެ އިޤްތިޞާދީ ހަރަކާތެއް ނެތް ހިސާބުގަ މިކަންކަން ކޮށްފަ މީހުންނަށް ދައްކާފަ އޭގެން ނަފާވާކަން މީހުންނަށް ބުނެދިނުން. އެއީ އަސްލު މިކަހަލަ ރަށެއް އާބާދު ކުރުމަށްޓަކާ އަސްލު ވަރަށް މުހިއްމު ކަމެއް މީހުންނަށް ބުނެދިނުން މި ކަންކަމަކީ ވާ ކަންކަން ކަން. އަނެއް މި ޕްރޫފް އޮފް ކޮންސެޕްޓް އަސްލު ހެކި ދައްކަން ޖެހޭނެ މީހުންނަށް ދޯ. އެހެމަ މިއޮތީ ހެއްކެއް ފެންނަން އަހަރުމެންނަށް މިކަން ކުރެވޭ އެބަ. މި މާލޭގަ ތިބި މީހުން ވެސް އައިސް މިކަހަލަ އިއްޔެ މި ރަށުގަ ހަމަ މި ކިއުކަމްބާ ހާވެސްޓް ކުރިއިރު މަށަކަށް ނުލިބުނު ގަންނަ ކިއުކަމްބާއެއް. ވަރަށް އުއްމީދާއެކު ދޭގެ މާނައަކީ އެ ޑިމާންޑް ވެސް ހުރޭ. ދެން އޭރު ބޭބެ ބުނި ހަމަ މިހާރު ނުވެފައޭ އޮންނަނީ. ދެން ބައެއް ފަހަރު ގިނަވެސް ވާނެ. އެއީ އަސްލު ދަނޑުވެރިކަމުގަޔާ މި ކަހަލަ އަނެއް މި ވިޔަފާރިތަކުގެ ކަންތައް ހުންނަ ގޮތް އެއީ. އެހެމަ this is not a easy job. އެކަމު ހަމަ ގައިމުވެސް މީހުން ހިތްހަމަ ޖެހޭނެ. އެންމެނު ވިލު ކަނޑާ މޫދުވޭ. ދޮންވެލި ތުނޑިމަތިން ދޫނިދޭ. ލާމަސީ ދިވެހި ރާއްޖެ މީ. އޯ ވަޒަނެއް މީދޯ. އޯ ވަޒަން، ވަޒަން، އޯ ވަޒަން. އޯ ވަޒަން، އެންމެނަށް ހިތް އުފާކަން.